เนื้อหมูแดดเดียว เนื้อแดดเดียว แล้วก็นี่ของแซ่บพี่น้อง ส้มปลาตอง แหนมงัวก็มีเด้อ ส้มงัว ส้มงัว บ่แม่นแหนมงัว ส้มปลาตองนี่ โอ้ย แซ่บขนาด พี่น้องถามมาหลายครับผม ปลาส้มบ่มีเด้อมื้อนี้ บ่ได้ส่งครับผม สวัสดีจ้า พี่น้องจ๋า เพชรมาขายของเด้อมื้อนี้ แหนม 14 ตุ้ม 150 บาทเด้อจ้าพี่น้อง ผู้ใดสนใจแอดไลน์เข้ามา สั่งเข้ามาได้คือเก่าเด้อจ้า ที่เห็นเพชรบ่ถ่าย เพราะว่ามันมีสี่ห้าเจ้า มันมีห้าหกเจ้าสิ เพชรก็เลยบ่ถ่ายจ้าพี่น้องจ๋า มื้อนี้เพชรก็เลยมา ย้านพี่น้องลืม เพชรก็เลยมาขายของเพชร แหนมหมูเด้อจ้ะ เฮ็ดใหม่ๆ เลยนี่ เฮ็ดใหม่ๆ ไส้กรอกเพชรตากอยู่จ้ะ เนื้อแดดเดียว หมูแดดเดียวจ้ะพี่น้องจ๋า ส้มปลาตอง แหนมงัวเด้อจ้ะ ส้มงัว ส้มงัวเนี่ย ห่อใบตอง ส้มงัว แหนม ส้มงัว ส้มปลาตองจ้ะพี่น้องจ๋า ห่อละ 10 บาท ส้มปลาตองห่อละ 25 บาท เนื้อแดดเดียว หมูแดดเดียวจ้า แหนมหมูจ้า ปลาทูเค็มค่ะ ส้มปลาขาวน้อย นี่แบบครึ่งโลเด้อจ้ะ ส้มไข่ปลาจ้ะพี่น้องจ๋า ส้มไข่ปลาเนาะจ้ะ แบบครึ่งโลจ้ะ ปลาร้าสุกจ้า มื้อนี้เพชร ของเพชรมีส่ำนี้แล้วจ้ะ มื้อนี้เพชรกะส่งของมื้อเว้นมื้อคือเก่าเด้อจ้ะ จันทร์พุธศุกร์จ้ะพี่น้องจ๋า สินค้าของเพชรกะมี เนื้อแดดเดียว หมูแดดเดียว ไส้กรอก แหนมเนาะจ้ะพี่น้อง แล้วกะปลาส้ม มื้อนี้ปลาส้มเพชรบ่มี เพชรก็เลยบ่ได้เอามาให้พี่น้องเบิ่ง ปลาส้มเพชรบ่มีส่ง เพชรมีแต่ส่งส่ำนี้จ้ะพี่น้องจ๋า มื้อนี้ บ่ว่าสิเป็นเนื้อแดดเดียว หมูแดดเดียว แหนมตุ้ม ส้มปลาตอง ส้มงัวจ้า ปลาร้าสับ ส้มปลาขาวน้อย ส้มไข่ปลา ปลาตะเพียน ปลาจีน ปลาส้มเนาะจ้ะพี่น้องจ๋า พี่น้องสนใจสินค้าตัวใด พี่น้องก็แอดไลน์หรือว่าโทรเข้ามาหาเพชรก็ได้เด้อจ้า 0928383185 เนาะจ้ะพี่น้อง หรือพี่น้องแอดไลน์เข้ามา NENE242619 นะคะ แอดเข้ามาสอบถามได้นะคะ พี่น้องคะ พี่น้องสนใจสินค้าตัวใด ช่วงบางนึงนี่ส้มปลาตองมันขาด ปลาเพิ่นบ่เข้า แล้วเพิ่นก็เลยเพิ่งสิมาเฮ็ด เพชรก็เลยขาย ส้มปลาตองห่อละ 10 บาทจ้ะพี่น้องจ๋า ห่อละ 10 บาท เดี๋ยวเด้อ เพชรสิขอแกะให้พี่น้องเบิ่งเด้อ ว่ามันเป็น ว่ามันบ่ทันได้เป็นจ้ะพี่น้องจ๋า นี่ เฮาเฮ็ดใหม่ๆ เด้อจ้ะพี่น้องจ๋า นี่ เห็นบ่ บ่ทันได้เป็นจ้ะ อันนี้ นี่ เห็นบ่ ถ้ามันเป็นแล้วมันสิแข็งนะจ๊ะ ถ้าไปฮอดพี่น้องก็เป็นพอดี พี่น้องก็ พอไปฮอดพี่น้อง พี่น้องก็แกะเบิ่ง ถ้ามันแข็ง ถ้ามันบ่ติดใบตองจั่งซี้นะ อันนี้มันติดใบตอง แสดงว่ามันยังบ่เป็น ถ้ามันบ่ติดใบตองแล้ว แสดงว่ามันเป็นแล้วนะคะ พี่น้องขา อันนี้มันยังบ่เป็นจ้า เพชรกะสิห่อไว้ก่อน ไว้ให้ตาน้อยกิน เพชรห่อบ่เป็นดอกจ้ะ เพชรกะสิเฮ็ดไปตามกระยือเพชร อุ้ย อย่าไปเลย ลุงมาอยู่ดิ พี่น้องสนใจสินค้าตัวใดของเพชร พี่น้องก็แชทเข้ามาถามได้เด้อจ้าเด้อ บ่ว่าสิเป็นเนื้อแดดเดียว หมูแดดเดียว ปลาร้าสับ ส้มไข่ปลา ส้มปลาขาวน้อยเนาะจ้า ปลาร้าสับแบบสุกแบบดิบจ้าพี่น้องจ้า หรือว่าสิเป็นส้มปลาตอง อันนี้เพชรแกะแล้ว เพชรแกะให้พี่น้องเบิ่งเนาะ หรือว่าสิเป็นส้มงัว ส้มงัวห่อละ 25 บาทจ้า พี่น้องจ้า ส้มปลาตองห่อละ 10 บาท แหนมตุ้ม 14 ตุ้ม 150 บาท เนื้อแดดเดียว เนื้อแดดเดียวกิโลละ 650 เด้อจ้า หมูแดดเดียว 600 บาทจ้า พี่น้องจ๋า ปลาส้มมีปลาตะเพียนกับปลาจีนกิโลละ 150 บาทจ้า ไส้กรอก เพชรเพิ่งยัดหัวตะเลีย เพชรเพิ่งอยู่ ไส้กรอก 250 บาทจ้ะพี่น้องจ๋า พี่น้องถามว่าได้จักข้อ ได้ 18 ถึง 19 ข้อนะคะพี่น้อง และกะปลาส้ม ปลาตะเพียน ปลาตะเพียนมีแบบสองตัว สามตัว พี่น้องเลือกเอาค่ะ พี่น้องอยู่หลายคน พี่น้องกะเอาสองตัวก็ได้ พี่น้องอยู่คนเดียว พี่น้องกะสั่งสามตัวก็ได้ ทอดกินเทื่อละตัวเนาะจ้ะ แล้วกะสินค้าของเพชรกะ มื้อนี้เพชรส่งของส่ำนี้ละจ้ะ บ่มีหยังหลาย มีแต่แหนม เนื้อหมู ส้มเนื้อ ส้มงัว บ่แม่น มันอันเดียวกัน ส้มงัว ส้มปลาตอง ส้มไข่ปลา ส้มไข่ปลา ส้มปลาขาวน้อย ปลาทูเค็ม ปลาทูเค็มจ้ะ ปลาทูเค็มตัวละ 25 บาทเด้อจ้าพี่น้อง วิธีทอดกะคือที่เพชรบอกเด้อจ้า วิธีทอด ใส่น้ำมันลงไป ให้น้ำมันร้อนๆ พี่น้อง เอาทุบกระเทียมลงไปเจียวก่อน เจียว แล้วก็เอาปลาทูเค็มน่ะลงไปทอดจ้า แล้วก็เหยาะชูรสหน่อยนึง อย่าเหยาะหลายเด้อจ้า พลิกกลับไปแล้วก็เหยาะอีก ส่ำนี้ละจ้าพี่น้องจ้า พี่น้องก็สิได้ปลาทูเค็มแซ่บๆ พี่น้องเอามาจ้ำกินกับข้าวเหนียวร้อนๆ จ้ำเบ๊ะๆๆๆ โลดจ้าพี่น้องจ้า เนาะ พี่น้องสั่งเนื้อแดดเดียว หมูแดดเดียวไป พี่น้องก็สั่งปลาร้าสับไปนำก็ได้จ้า นี่ ปลาร้าสับไปนำก็ได้ ไปกินคู่กัน หรือว่าสิบ่ายข้าวร้อนๆ กินแต่มันก็แซ่บจ้าพี่น้องจ้า พี่น้องเอาไปทอด เอาไปปิ้งเด้อจ้า หรือพี่น้องคนใดบ่มีเตาถ่าน พี่น้องก็ทอด หรือว่าอบ เตาอิหยังของพี่น้องนั่นล่ะ เพชรเอิ้นบ่ถูกเนาะจ้าเนาะ ก็ได้จ้า ส้มปลาขาวน้อย เอาไปฮอดก็เป็นแล้ว พี่น้องก็กินได้เลยจ้า เอาใส่ตู้เย็นไว้สิเก็บได้โดนนะคะ ส้มไข่ปลากะไปฮอดพี่น้องก็เป็นพอดี พี่น้องก็เก็บใส่ตู้เย็นก็สิกินไว้ได้โดน พี่น้องก็แกะออกมาชิมทีละนิดทีละหน่อย กินทีละนิดทีละหน่อยเนาะจ้าเนาะ เพราะว่ากินซ้อนเดียวก็กินบ่เบิดแล้วจ้าพี่น้อง ส้มไข่ปลา เนื้อแดดเดียว หมูแดดเดียว เพชรก็เฮ็ดคือเก่าเด้อจ้า สินค้าของเพชร เพชรก็ขายคือเก่าเนาะจ้าเนาะพี่น้องจ้า ไส้กรอกเพชรตากอยู่ ไส้กรอกวุ้นเส้นก็มีเด้อจ้าพี่น้อง ไส้กรอกวุ้นเส้นห่อละ 10 บาทจ้า ไส้กรอกหมู 250 บาทจ้า พี่น้องสนใจสินค้าอันใด พี่น้องก็แอดไลน์เข้ามา หรือโทรเข้ามา 0928383185 เนาะค่ะพี่น้องค่ะ หรือว่าแอดไลน์เข้ามา NENE242619 เนาะค่ะพี่น้อง พี่น้องแอดไลน์เข้ามาสอบถามเพชรได้จ้า บ่ซื้อบ่หาบ่ว่าจ้า สอบถามกันได้เนาะค่ะ บ่แม่นว่าแอดเข้ามาแล้วสิมาให้ซื้อของอย่างเดียวก็บ่แม่นเนาะจ้าพี่น้องเนาะ พี่น้องก็แอดเข้ามาสอบถามได้จ้า หรือว่าพี่น้องสนใจอยากได้สินค้าตัวใด พี่น้องก็ถามเพชรเข้ามาได้จ้า ถ้าเพชรหาให้ได้เพชรก็สิหาให้ แต่ถ้ามันสุดๆ อีหลี เพชรไปหาแล้ว ถ้ามันบ่มีเพชรก็สิบอกว่าบ่มีเนาะจ้าพี่น้องเนาะ ส่วนมากพี่น้องก็แอดเข้ามาสั่งซื้อของนำเพชรเนาะ ก็สิมีทั้งลูกค้าใหม่ ลูกค้าเก่า บางรอบ รอบใดที่สมมุติว่าแหนมเพชรเหลือ หรือว่าจั่งซี้เพชรเหลือ หรือว่าจั่งซี้เพชรเหลือ หรือว่าส้มไข่ปลา หรืออิหยังเพชรเหลือ เพชรก็สิแถมให้พี่น้องไปเลย เพชรบ่เก็บไว้นะคะ ของสินค้าของเพชร เพชรสิเฮ็ด สมมุติพี่น้องสั่งเข้ามา วันอาทิตย์จั่งซี้ วันจันทร์จั่งซี้ เพชรก็สิเริ่มเฮ็ดใหม่ วันอังคารจั่งซี้ เพชรหยุดแม่นบ่ วันพุธเพชรก็ส่งของ เพชรก็เฮ็ดใหม่ คือถ้าเหลือก็คือเพชรก็แถมให้พี่น้องไปเลยเนาะจ้าเนาะ เพชรบ่เก็บไว้จ้ะ ถ้าเก็บไว้ก็สิมีอันที่ตาหน่อยลาวกินนิดๆ หน่อยๆ ส่ำนั้นละจ้ะ ก็คืออันที่แกะแล้วก็คือเก็บไว้ให้ลาวกิน แล้วก็ถ้ามันเหลือสองอันสามอันจั่งซี้ก็เก็บไว้ให้ลาวกินเนาะ หลังจากที่แถมพี่น้องไปแล้วเนาะจ้ะพี่น้องเนาะ พี่น้องสนใจก็ขอบบุญขอบคุณหลายๆ พี่น้องทุกคนละที่ซอยอุดหนุนเพชรจ้ะ ที่ซอยอุดหนุนหรือว่าซอยเป็นกำลังใจให้เนาะจ้ะเนาะพี่น้องเนาะ สินค้าของเพชรมันบ่มีอิหยังหลายดอกจ้ะ เพชรก็ขายอยู่แต่อันเดิมๆ อันซ้ำๆ นั่นแหละ ก็สิมีแต่สินค้าหลักๆ ที่เพชรเฮ็ด ที่เพชรขายอยู่ก็คือเนื้อแดดเดียว หมูแดดเดียว แหนม ไส้กรอก ปลาส้มเนาะจ้ะเนาะพี่น้องจ้า แล้วก็อันนี้ละจ้ะ ที่เพชรขายอยู่ประจำเด้อจ้ะ แต่ถ้าอันนี้ถ้ามันมีหรือว่ามันบ่มีสิ เพชรก็สิแชทบอกพี่น้อง ถ้ามันมีแล้วเพชรก็สิแชทบอกพี่น้องนะคะ แต่พวกเนื้อพวกหมูพวกนี้น่ะ คือเพชรเฮ็ดตลอด เพชรสั่งมาก็คือมีตลอดเนาะค่ะ แล้วก็ปลาส้ม ปลาส้มสิมีปลาตะเพียนกับปลาจีนเด้อจ้าพี่น้องจ้า ปลาจีนนี่มันสิก้างใหญ่ๆ มันสิเนื้อหลาย ปลาตะเพียนนี่มันสิก้างหลาย แต่ว่ามันแซ่บ มันมันจ้ะ สิมีเขายัดในท้องมันเนาะจ้ะเด้อ พี่น้องสนใจสินค้า พี่น้องอยากได้ เพชรก็ขายคือเก่าเด้อ บ่แม่นว่า เอ๊ะ บ่เห็นแม่ค้าไลฟ์ขายของจักเทื่อ บ่แม่นเซาขายแล้วบ่ ห่าคนเพิ่นก็ถามเด้อพี่น้องจ๋า ห่าคนเพิ่นก็ถามเพชรเด้อว่า แพรวายังขายของอยู่บ่ คือบ่เห็นไลฟ์ขาย เพชรขายคือเก่าจ้า เพียงแต่ว่าที่เพชรบ่ได้ไลฟ์ขาย เพราะว่าสินค้าเพชรมันอาจสิมีน้อย มีสามสี่เจ้าอิหยังซี้ เพชรก็บ่ได้ไลฟ์ขายเด้อค่ะ ห่ามื้อเพชรก็ติดธุระยากแหน่ เพชรก็บ่ได้เฮ็ด บ่ได้นี่เนาะจ้ะ คือจั่งช่วงบางหนึ่งนี่ฝนตก เนื้อแดดเดียว หมูแดดเดียว เพชรก็ตากบ่ค่อยได้ บัดนี้ถ้ามื้อใดมีแดด เพชรก็ฟ้าวเฮ็ดเนาะค่ะพี่น้องเนาะ ก็พี่น้องสนใจสินค้าของเพชร หรือว่าอยากซอยเพชรอุดหนุน พี่น้องก็แชทไลน์เข้ามาหาเพชรได้เนาะค่ะ โทรเข้ามาสอบถามเพชรก็ได้ค่ะ แต่ถ้าเพชรบ่ได้รับโทรศัพท์พี่น้องเด้อค่ะเด้อ พี่น้องก็ เดี๋ยวแพรสิโทรกลับเด้อจ้า แสดงว่าแพรยากอยู่ หรือว่าแพรบ่ได้ถือโทรศัพท์ หรือว่าแพรปิดเสียงให้แน่นอนจั่งซี้เด้อจ้า แพรบ่ได้ยินจั่งซี้ เดี๋ยวแพรสิโทรกลับเด้อจ้าเด้อ ถ้าผู้ใดสนใจก็แอดไลน์เข้ามาสอบถามก่อนก็ได้เนาะค่ะ กะส้มปลาตอง 10 บาทเด้อจ้าพี่น้องจ้า ชิ้นละ 10 บาทจ้า พี่น้องสิเอาจักชิ้นก็ได้ค่ะ ค่าส่งของแพร 60 บาทเด้อค่ะ 60 บาท พี่น้องสิสั่งหนึ่ง สอง สาม สี่ ห้า ห้าอย่างก็ 60 บาทคือเก่าจ้าพี่น้องจ้า พี่น้องสิสั่งอย่างเดียวก็ 60 บาทเด้อจ้า พี่น้องสิสั่งปลาร้ากระปุกเดียวก็ 60 บาทนะคะ พี่น้องสิสั่งหลายก็ 60 บาทคือเก่า ค่าส่งคือเหมาๆ นะคะ พี่น้องคะ แพรบ่คิดเพิ่มจ้า แพรบ่คิดเพิ่มนะคะ เอามา มา อีหยัง มาหาแม่พี่ลูกมาละ มื้อนี้แพรก็สิไปแพ็คของแล้วก็สิไปส่งนะคะ พี่น้องเนาะ กะพี่น้องคนใดที่สั่งเข้ามา แพรก็ขอบบุญขอบคุณหลายๆ พี่น้องคนใดที่คิดที่สิสั่งแต่ยังบ่สั่งก็ขอบคุณคือกันจ้า อย่างน้อยพี่น้องก็ยังคิดเนาะว่าสิสั่งนำแพรเนาะ แพรก็ดีใจจ้า กะขอบคุณหลายๆ ที่อุดหนุนสินค้าแพร ที่อุดหนุนแม่ค้า แม่ค้าก็เฮ็ดตามออเดอร์ละจ้ะ กะเนาะ เนื้อกับหมูนี่งามๆ เด้อจ้ะพี่น้องจ๋า งามอีหลีจ้ะ พี่น้องเอาไปพี่น้องก็ทอด หรือว่าพี่น้องอยากเก็บได้โดนๆ พี่น้องก็เอาใส่ช่องฟรีซไว้เด้อจ้า ยามพี่น้องสิมาทอด พี่น้องก็แบ่งออกมาทีละหน่อยมาผึ่ง สีมันจั่งสิงามจ้า แต่ถ้าพี่น้องไปแล้วพี่น้องเอาใส่ช่องธรรมดา สีมันสิแหล่ สีมันสิดำเด้อจ้าพี่น้องจ๋า พี่น้องเอาไปจั่งซี้ นี่ ถ้าพี่น้องยังบ่ทอดเบิด พี่น้องก็แบ่งออกมาทอด พี่น้องก็ใส่ช่องฟรีซไว้จ้ะ แล้วถ้าเกิดว่าพี่น้องสิเอาออกมาทอดอีก พี่น้องก็เอาออกมาละลายแป๊บเดียวจ้ะ แล้วพี่น้องก็สิได้หมูที่สวยที่สด เนื้อที่สวยที่สดแบบนี้คือเก่าเด้อจ้าเนาะ พี่น้องจ๋า กะมื้อนี้แพรก็ขอตัวไปก่อนเด้อจ้า แพรสิไปแพ็คของ เดี๋ยวให้ตาน้อยไปส่งเนาะ หาเทื่อแพรสิพาเนเน่เข้าไปเบิ่งหมอลำ หาเทื่อทันเพิ่นเนาะ หาเทื่อบ่ทันเดี๋ยวก็แล้วไปเนาะจ้าพี่น้องเนาะ เพราะว่าตอนนี้มันก็บ่าย 2 บ่าย 2 แล้วจ้ะ กะขอบบุญขอบคุณเด้อจ้า มื้อนี้ไปก่อนจ้า สวัสดีจ้า